이게 뭐예요? 치즈예요? 마시멜로요. 네? 네? 마시멜로. 마시멜로? 오. 빨리 불어. 아니 안 불어줘. 이야. 예준아. 이게 지금 치즈처럼 구워서 먹는 거예요? 네? 오, 나 이런 거 처음 봤네. 마시멜로? 오, 이게 지금 무슨 치즈처럼 그런 성분이에요? 이 치즈랑 그러는 게 아니라고요. 네. 돌려가면서 보면 떡이 있잖아요. 네. 아, 떡이에요, 떡살. 맛있어진데 여기 이게 아, 보이시죠? 여기 그러면 우리 여기 어디에서 만들어진 거 이게? 이게 뭘로 만드는지 저 잘 모르긴 한데 네. 이게 맛있어요. 맛있어요. 애들이 맛이 먹기에는 진짜 맛이 메롱? 이거는 너무 약불 아니에요? 이거 공기로 하는 거야 이거. 요즘 위에서 올라온 열기로 굽는 거야. 열기로. 공기로 하는 거. 이리 와. 근데 여기만 진짜 맛있어. 이거야. 감사합니다. 이런 식으로 이렇게 잘 맛이 멜로우. 네. 이걸 불에 구워 먹어도 되지만 네. 그냥 먹어서도 아, 맛있어요. 그냥 안 구워도 먹을 수 네, 그냥 있어요? 이건 푹신푹신한 느낌? 아. 그럼 오늘 여기 행사가 무슨 행사예요? 광주에서 광주 페스타? 아, 장수 군에서 지금 하시는 거예요? 저는 전주선인데요. 네. 여기 이거 그냥 이렇게 굽는 거 도와주고 아, 불 조절해주고 그런 아, 거를 불 조정해. 이게 장작불. 구워달래요. 이거 엄청 맛있네. 다 먹으면 되잖아. 엄마 너무 가까이 되지마. 너무 가까이 되지마. 괜찮아. 조금 띄워서 구워야 돼. 그래야 덜 타. 이거요? 선생님한테 이제 100만 원이고 이제 가져온 거 다 소진했는데 어떻게 할 거냐? 마시멜로우 맛이 어때요? 맛있어요? 오. 이게 무료로 지금 오늘 주시는 거잖아요? 오, 행사네.